กราบสบายดี สบายดีและสวัสดีพ่อแม่พี่น้อง FC กันเมิดสุผู้สุคน บ่ว่าทางฝั่งลาว ทางฝั่งไทย หรือต่างประเทศ ยินดีต้อนรับเข้าสู่ช่องบ่าวจำม่ำอีกแล้ว มาพบกับพ่อช่องบ่าวจำม่ำอีกแล้ว ตอนนี้พ่อเฒ่าเพิ่นปิดประตูแล้ว นอนแล้วบ่ ยังเนาะ กินข้าวบ่พ่อเฒ่า เมี้ยนหมากแปบนะ มาเด้อ มากินนั่นปะ ต้มข้าวเปียกข้าวมาให้พ่อเฒ่า แบ่งกันกิน ใส่ถ้วยกินโลดพ่อเฒ่า สบายดีพ่อเฒ่าแม่เฒ่า กินแม่ เอาบ่วงมาแม่เฒ่า ดูเป็นแต่ละ เป็น เฮ็ดเป็นหมด ดูเฮ็ดเท่าไหร่มัน คืออยากอันนี้แหละ ต้มข้าวเปียก เวลาเฮาแบบเป็นไข้เป็นหยัง เฮากินอันนี้แหละดี แซ่บ มีแฮง แต่ข้อยก็เคยต้มข้าวเปียกมิดนี่ สดกินแม่เฒ่า ต้มกิน ปะไว้บ่ได้เด้ เออ ลองเบิ่ง กินแล้ว กิน ลองเบิ่ง สดโลด ชอบต้มข้าวเปียกมิดนะ เออ ต้มนะ โอ้ แซ่บเด้ สดนำกันโลดเนาะ เอาขึ้นไปพุ้นแหละ มาแม่ กินได้ไหม กินข้าว เอา ย่านเจ้าอันนั้นเฮ็ดแล้ว แล้วก็ยกมาให้ กินข้าวแล้วบ่วะ แซ่บไหม สดพ่อเฒ่า มีกระดูกมีหยัง ต้มใส่กระดูกหมู ใครอยู่มีดอกไฟแล้วก็นอน มันเฮ็ดเป็นเนาะ น้องเฮ็ดเท่าไหร่เฮ็ด นอนอยู่เต็นท์คือเก่า น้อยเฒ่า อุ่น อุ่น มันอุ่นเนาะ กินหลายๆ แม่เฒ่า ฮอดมื้ออื่นบ่ได้เด้ บูดเด้ สดกินหลายๆ โลด พ่อเฒ่าก็สดกิน พ่อเฮาก็แนวนี้เด้ ดูบ่ได้อยู่บ่ได้เซา เฮ็ดเวียก คือเห็นน่ะ คือเห็นพ่อเลยจึงน้ำตาไหลค่อยนำ คันลาวยังอยู่ก็พาลูกพาเต้าเฮ็ด ลาวสู้บ่ เป็น ลาว เป็นตับ เป็นทหารนี่บ่ลาว เป็นทหาร เป็นนาย หัวหน้า อยู่สื่อสารโทรเลข แต่เก่า ขึ้นกับพ่อเฮาหมดแล้วแต่เก่า อันนี้นะ ไม่อีหยัง แต่เพิ่น 70 ปลายปีแล้ว เพิ่นเสีย 72 72 73 บัดนั้นพ่อเพิ่นบัด 100 ปลาย 100 ยืนเนาะ 102 ปี ย่าเฮา 110 ปี ไทเหนือ ไทน้ำบากพุ้นแหละพ่อเฒ่า แม่เฒ่าหั่นบ่ เชื้อสายเฮาเป็นคนไทเหนือบ่ได้ ไทหลวงพระบาง แม่เฒ่าหั่นนะ พ่อเฮาหั่นแหละ แม่เฮาก็คนบ้านโนนหนองไม้ โอ้ บ้านนี้แหละ มาเป็นทหารหนาวเนาะ แม่น เพิ่นมาสัมมนา แล้วก็เลยมาเอาแม่เฮา แม่เอื้อยเฮาผู้หนึ่งหั่น เพิ่นเสียน่ะ มาเห็นแม่เฮาแหละ ตอนนี้เฮาก็ซื้อดินอยู่สะโนบ่ แล้วเป็นคนสัตย์ซื่อ ซื้อแต่กี้ก็ 50,000 กีบ 50,000 กีบ เก่าเนาะ เออ แล้วเป็นคนสัตย์ซื่อเด้ เหล้าเบียร์บ่กิน ยาก็บ่สูบ ถ้าเป็นตับเนาะ แม่น เฮากินนั่นกินนี่นะ พ่อเฒ่า สงครามเด้แต่เก่า เฮาเห็นพ่อเฒ่าแม่เฒ่ากินก็โอ้ยดีใจแหละ สดหลายๆ พ่อเฒ่า มีแฮง เห็นเด้ ซีนหมูฮะ อย่าไปยอมเด้ มันบูดเด้มื้ออื่น แซ่บ กินหลายๆ แซ่บเลย ยับเข้ามาภาคพี่เด่นพ่อเฒ่า เนื้อจะไปเปลี่ยน เออ ยับมาพี่ เออ ยับมาข้างพี่ มีหยังก็แบ่งให้กินแหละ ลูกชายหล่า ยังเฮ็ดได้เป็น เฮ็ดได้หมดเมียน่ะ ลูกชายหล่า เฮ็ดได้เบิด ชายหล่าคำคูณ พอเฮ็ดได้ แต่เก่าขายของอยู่ไทยเด้ ผัวเมีย ขายกับข้าว เป็นเนาะ เฮาเฮ็ดอาหารไทย อาหารอีสานบ่ค่อยได้เฮ็ดดอก เฮ็ดกินก็ได้อยู่ บ่แซ่บเท่าสาวหล่าใหญ่ สาวหล่าใหญ่เฮ็ดแซ่บ คันอาหารไทยเลย บ่าวจะม่ำเฮ็ดได้อยู่ อาหารลาวก็พอเฮ็ดได้อยู่ แซ่บเนาะพ่อเฒ่า เห็นพ่อเฒ่าซด มันอ่อนแข้วเนาะพ่อเฒ่าเนาะ แซ่บนะ แซ่บ กินได้ไหมซี้นน่ะ เป็น คนเฮ็ดบ่เป็น เฮ็ดบ่เป็นเนาะ เฮ็ดบ่เป็นก็บ่แซ่บ มันบ่เป็นก็บ่แซ่บ เฮาเห็นพ่อเฒ่าซดนะพ่อเฒ่า มันอ่อนแข้วแน่หนึ่ง กับผู้เฒ่าบ่มีแข้วแน่ เขาบ่มีแข้วนี่ แม่น กินก็อิ่มแล้วบัดนี้ เอาว่าแม่เฒ่ากับพ่อเฒ่ากินข้าวอิ่มแล้วบ่ มันข้าวยังไม่เช้าพุ้น เฮ็ดแล้วแล้วก็ตักแบ่งมาเลย เดี๋ยวเจ้ากินข้าวก่อน ข้าวนี้ก็แซ่บละ ตอนก็แล้วแล้ว มาก็กินสามคำลูกเอ้ย บ่ กินข้าว อ๋อ เฮาว่า มาก็กินสามคำ โตโน่ก็มา มื้ออื่นก็มื้อนำ เฮามักกินแบบนี้ โดนๆ ทิศละเทื่อ ต้มข้าวเปียก ต้มโจ๊ก คนลาวเอิ้นข้าวเปียกข้าว ต้มโจ๊ก ซดหลายๆ พ่อเฒ่า อันนั้นมันแข้วได้กินหลาย ก็สั่งความมาว่ามื้ออื่นแจก ให้เจ้าเมือ โอ้ย บ่ได้เมือละ บ่ได้เมือบ่ คาควัดถ่านแน่เนาะ ย่านมันจ่อยได้ปลาหลายมื้อ แจกแล้วมื้ออื่นให้มา แล้วว่า โอ้ย บ่ได้เมือแล้ว ก็ว่าควัดถ่าน อ๋อ ขอบเพิ่นเนาะ ขอบเพิ่นเอา เนี่ย พ่อใหญ่บอน วันศีลวันพระแล้วไปรวมไหว้พระอยู่เฮือนเพิ่นหั่น อ๋อ เนี่ย พ่อใหญ่บ้านก็ไปรวมอยู่เฮือนเพิ่นหั่นล่ะ โดย ซดพ่อเฒ่า ซดหลายๆ พ่อเฒ่า ย่านแม่เฒ่าบ่อิ่มบ่ แล้วก็เพิ่นตายแล้วก็ ซดโลด มันพอดี มันพอดี ซดหลาย ผู้เฮ็ดต้น ผู้เฮ็ดกองบุญ ผู้เฮ็ดหยังล่ะ ดีใจและอุ่นแล้วพ่อเฒ่าเอ้ย ดีมงดีใจแล้วส่ำนี้ก็ อันเป็นดินของตัวเองก็แฮ่งสิดีใจกว่านี้เนาะ คันเป็นดินของตัวเองหั้นนะเนาะแม่เฒ่า มันดึงผู้เจ้า มันดึงไว้ใจเป็น ก็ยืนแบบดิน พอดีอยู่ พอดีปลูกเฮือนอยู่ก็เอาเนาะแม่เฒ่าเนาะ พอได้ลงเฮือนก็เอา ดีใจ อยู่บ้านก็ลำบาก ลำบาก เฮือนเพิ่นก็ยังบ่ทันได้แอ้ม ยังอยู่พี้ยังงามกว่าเด้ งามกว่า ยังพากระจาดจักเท่าใดปีเลยเนาะ ว่าพามีว่า ให้เว้าสัตย์ซื่อ บ่ให้ว่าบ่มี ยังมี มีนะฮะ ทุกข์ เฮือนก็มี นาก็มีฮะ ทุกข์ บ่แม่นแต่บ่มี แม่นครับพ่อเฒ่า บ่หลาย ว่าก็หลาย พอแต่ได้กินเนาะพ่อเฒ่า กินก็บ่กุ้ม ก็บ่กุ้ม เฮือนก็อยู่ก็หั่นล่ะ เฮือนก็ฝากระจาดก็หักเฮือน เงินคำก็บ่มีหั่นล่ะ บ่มีอยู่บ้าน บ่มีหยังฮะ สิไปหาหยัง อยู่พี้มีผู้ช่วยแล้ว ถ่าน เฮ็ดถ่านพอได้ โอ้ย บ้านนอก เจ้าหาได้เจ้าก็ได้กิน หาบ่ได้เจ้าก็บ่ได้กิน โอ้ แม่ก็สิจงสิยืนนั่นนี่เด้อ บ่ โอ้ อยู่ไผอยู่ลาวบ่ อยู่บ้านเจ้าก็อยู่ไผอยู่ลาวบ่ อยู่บ้านอยู่ลาว โอ้ ไปบ่ได้กินหยังก็ได้กิน ถ้าบ่มีแล้วก็บ่ได้กิน โอ้ บ่ได้คือดำ เอาอยู่เมืองดะ อยู่ดงเห็นนี่ก็เบิ่งแบบนี้นะ ดงเห็นค่ะ โอ้ ผู้ใดได้อันนั้นก็มาให้ฉัน ข้อยน่ะเลี้ยงลูกข้อยใหญ่ พ่อตายปะเสี่ยวเจ้าบ่าวหล่าข้อยหั่น หากะปี 6 เดือนได้ โอ้ บ้านเมืองน่ะเลี้ยงซอยหั่นนะ คือพ่อเฒ่าเฮาไปอยู่นำแม่แล้ว เขาอีต้นผู้เฒ่า ผู้นั้นก็เอาเด้อของกิน คำ ผู้นี้ก็เอาเด้อ น้ำหวาน ผู้นี้ก็เอาเด้อหมากสาลี ผู้นั้นผู้นี้ยื่นให้ผู้เฒ่ากิน บ่มีทางแล้วอันน่ะ บ้านนอก แซ่บเนาะพ่อเฒ่าเนาะ ซดให้มันหมด ชมคนมาถ้วยบางอย่าง ซดโลดพ่อเฒ่าให้มันหมด ปะไว้มันนั่นน่ะ ปะไว้ก็บูด บูดเด้ มันนอนแขว ยากินพร้อมข้าวมื้ออื่นจะกินได้ไหม ได้ก็ต้องเข้าของเข้านะ คำเขาอันนี้ก่อน ดีใจแล้วพ่อเฒ่า กินนั่นกินนี่แซ่บก็ดีใจแล้ว ขอบอกขอบใจลูกเอ้ย ได้กินนำบ่ได้เงินอยากได้ ได้กินเพียงแต่ได้กินนำ นี่ มันสิเฮ็ดอันคันเบ็ดให้พ่อเฒ่ากับแม่เฒ่า เอาไว้ให้เพิ่นตกปลาอยู่ในแคมหนอง นั่งตึกอยู่นะ มื้อใดเมื่อย มื้อใดบ่ได้ไปหาฟืนหรือว่าถมถ่านมายาม 3 โมง ติดโลด 3 โมง เบิ่งโมงแล้วก็ไปตึกโลด 3 โมง พอได้ มันตอนแลงเนาะ แม่น ตอนแลงๆ ตอนแลง 3 โมง ก็ ถือได้ พอได้กิน หาปลา หาถามว่าหลายบ่ ก็พอได้กินอยู่ปลาในหนอง คันเฮาปักเบ็ดหลายๆ ใส่เขียดแฮงกินปลาข่อ หลายเลยปลาน่ะครับ ตัวใหญ่เด้ หลายอยู่ปลา ใหญ่กว่าพ่อเฒ่าได้อีกก็มี คักอะ คักเนาะพ่อเฒ่าเนาะ คือทุกคนมีแข้วมันเป็นครับ ดีใจ โอ้โห จนหมดเลยเนาะแม่เฒ่า โอ้ มื้อหน้าเฮาสิต้มหลายกว่านี้ พอได้กินหลายกว่านี้ ผู้ละถ้วยโลดบาดหน้านะ กินผู้ละถ้วย ผู้ละถ้วยซ้ำนี่ก็พอดี พอดีบ่ หลายกว่านี้แหละ บางมื้อมันกินแซ่บเลย เฮ็ดเวียกเมื่อย ซดโลดแม่เฒ่า เจ็บปุ๊ดโลด ดอกไฟกลางคืนน่ะไต้อยู่นอกบ่ มอดอ่ะ มอดบ่ มอดไว้เนาะ คืนละมอดไว้ มันลืมตา เอาก็มา เอาก็บ่แจ้งอะ มันน่ะมอดเองมึง โอ้ โอ้ คักเลย คักพ่อเฒ่า คักแล้ว หวาน มื้อหน้าเดี๋ยวหลานต้มให้กินอีก ขอบมุกขอบใจเลย อิ่มไปอีกมื้อหนึ่งเนาะ อิ่มไปอีกมื้อหนึ่ง คันมีมองเสือ เฮาใส่รอบตามแคมน่ะจักว่าได้ คันพ่อเฒ่ามีมอง เออ บ่ได้แน่ ใส่มองก็ได้พ่อเฒ่า ตามแคมเด้อ คันเจ้ามีมอง มันบ่มีมอง บ่มีมองเนาะ พูดก็ได้ มีแต่แห อิ่มคัก มีแต่แหนะมันขว้างบ่ได้ มันเลิก มันเลิก ขว้างบ่ได้ เลิก แหเป็นแหน้อยเนาะ แหน้อยนั่น เออ อิ่มคักเนาะแม่เฒ่า อิ่มคักเลย โอ้ย เพิ่นมุงหลังคาใหม่ มื้อนี้ซากโคน มื้อนี้เฮาต่อปลั๊กไฟออกให้ นี่เพิ่นก็มุงต่อออกมา พ่อแม่พี่น้อง พ่อเฒ่าเพิ่นมุงเอง มุงต่อออกมา งามอยู่เด้ เพื่อเพิ่นขึ้นบันไดเมื่อยฝนสาด พ่อแม่พี่น้อง เอาอันนั้นไป อันนี้ค่ะ ครับ บรรยากาศ อุ่นดีเข้าไปเลยเนาะ เข้าไปเลยอุ่น โอ้ย โดย สาวน้อยถมถ่านบ่สาวน้อย เบิ่งหำบ่น่ะ บุญมีบ่ พู้น ดอกไฟสาวน้อยเพิ่นก็สาดมา ตื่นมาตบถ่าน ลุกมาตบถ่านให้เฒ่าเอ้ย นั่นเนาะ พู้น เฮือนบ่าวจำม่ำก็มีแต่ไฟ ดอกไฟโตทั้งหัวเฮือนก็ขาด บ่าวจำม่ำก็คิดไว้ คันมีเสาจักสี่ต้น เสา 2 เมตร เสา 2 เมตร สี่เสา แล้วก็เท แล้วก็มีแท็งก์น้ำ แล้วก็มีท่อไดมาให้เพิ่น ได้ขึ้นแท็งก์น้ำ แล้วก็ บ่ล้างเด้อ ล้างถ้วยให้กันซ้ำกัน บ่ล้าง บ่ล้างแม่เฒ่า เขาว่าเอาหยังมาให้แหละ บ่ล้างดอก เดี๋ยวล้างเอง สั่งก็ได้ เฮ็ดเป็นอันแท็งก์น้ำ แล้วก็ต่อท่อ PVC มาให้ ใส่ก๊อกไว้ในนี้อันหนึ่ง แล้วก็ก๊อกบ่อนหดถ่านอันหนึ่งนะ บ่าวจะม่ำคิดเพื่อหมู่บ้านเตาถ่านนั่นแหละ ได้ก็ใส่ไฟบ่าวจะม่ำให้ได้ขึ้นมา เพิ่นจึงบ่ได้ไปหาบอีต้นเพิ่น สาวน้อยเพิ่นก็ยากลูก เพื่อสิอันนั้น แม่เฒ่าก็เพื่อสิหาบไปหาบมาได้อีต้นเพิ่น ถ้าว่ามีผู้ใหญ่ใจดีแบบสงสารหรือว่าอยากซ่อยเนาะ เฮ็ดแท็งก์น้ำให้หมู่บ้านเตาถ่าน บ่าวจะม่ำสั่งเสา บ่ฮู้ว่างบประมาณเท่าใดว่าเดี๋ยวนี้ บ่าวจะม่ำคิดผู้เดียวดอก คันมีเงินมีคำ บ่าวจะม่ำก็ยังซ่อยบ่ได้ เพราะบ่าวจะม่ำก็ยังลำบากอยู่ คิดไว้ซื่อๆ คิดเพื่อให้หมู่บ้านเตาถ่านใช้น้ำสะดวกสบาย เพื่อบ่ไปตัก เพื่อผู้เฒ่านั่นแหละไปตัก ย้านพลาด เป็นหั้นเป็นนี่ ย้านมันยาก บ่าวจะม่ำคิดไว้ซื่อๆ อิ่มแล้วเนาะแม่เฒ่า อิ่มแล้ว ขอบใจ โดย ขอบใจ ฝากพ่อๆ แม่ๆ เป็นกำลังใจแม่เฒ่าหน่อแก้ว พ่อเฒ่าคูณแหน่เด้อ พ่อแม่พี่น้อง มาฮอดนี้บ่าวจะม่ำก็ขอขอบบุญขอบคุณพ่อๆ แม่ๆ FC ทุกท่านที่เบิ่งคลิปบ่าวจะม่ำแต่ต้นจนจบโดยบ่ข้ามโฆษณา เพื่อเป็นกำลังใจให้บ่าวจะม่ำเฮ็ดคลิปใหม่ๆ ออกมาให้พ่อแม่พี่น้องได้รับได้ชม ขอให้พ่อแม่ FC ทุกท่านจงมีสุขภาพร่างกายแข็งแรง ปราศจากโรคภัยไข้เจ็บ คิดสิ่งใดก็ให้ได้สิ่งนั้น สมความมุ่งมาดปรารถนา ทำมาค้าขาย ซื้อได้ขายหมาน เฮ็ดธุรกิจอันใดประสบผลสำเร็จในหน้าที่การงาน ไปไสมาไสตลอดปลอดภัย ฝากพ่อๆ แม่ๆ เป็นกำลังใจให้ครอบครัวบ่าวจะม่ำ กดติดตามบ่าวจะม่ำ กดไลค์กดแชร์ อย่าลืมกดกระดิ่งเพื่อบ่พลาดคลิปใหม่ๆ บ่าวจะม่ำก็จะขอตัวลาพ่อแม่พี่น้องไปก่อน เจอกันคลิปหน้า ขอกล่าวคำว่าสบายดีเด้อพ่อเฒ่าแม่เฒ่า สบายดี ยังบ่ทันนอนเนาะ กินอิ่มแล้ว ยัง พักผ่อนจักหน่อย ฟังวิทยุแล้วแม่เฒ่าเนาะ ฟังวิทยุ ฟังข่าวฟังหยัง เอานอนพักผ่อน ฟังวิทยุ ฟังข่าว ฟังลำ ฟัง